완전히 저기 시골집 같네. 그야말로 옛날 식탁방에 앉아 도라지 위스키 한 잔에다 짙은 색스폰 아니야, 소리를 여기 들어버려 우리 사장 찍으면 이제 조회수가 많이 나와. 새빨간 립스틱 시계집에 갔다. 나름대로 멋을 부린 마담에게 실없이 던지는 농담 사이 짙은 색스폰 소리를 아니 너무 잘 들어버려 졌다. 이제와 새삼이 나이에 시련의 연기력이 나와.